ގިބްލަ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕާ އެކީގަ އަޅުމެން ޢުމްރާގެ އަޅުކަމަށް މިކުރާ ދަތުރުގަ މިއަދު ހާއްސަ މިވަނީ ތޯއިފަށް. މީ ފަރުބަދަމަތީގެ ވަރަށް ހިތްގައިމު ރީތި ރަށެއް. ފާހަގަކޮށްލަން، މި ޒިޔާރަތުގެ ތެރޭގަ ނުވަތަ އަޅުމެން ޢުމްރާގެ މި އަޅުކަމަށްޓަކާ މިކުރާ ދަތުރުގެ ތެރެއިން މުހިއްމު ބައެއް ތަންތަނަށް އެބަ ޒިޔާރަތްކުރުމުގެ ފުރުސަތު ފަހިކޮށްދޭ. އިބްނު ޢައްބާސް މިސްކިތަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން މަޝްހޫރު ޞަޙާބީ ބޭކަލެއް ކަމަށްވާ ޢަބްދުﷲ ބުނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު ކަލޭގެފާނު ފަސްދާނު ލެވިފައިވާ ސަރަޙައްދުގަ ބިނާކުރެވިފައިވާ މިސްކިތެއް. އެހެންވީމަ އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު ފަސްދާނު ލެވިފައިވަނީ މި މިސްކިތް ކައިރީގަވާ މަޤްބަރާއެއްގަ ނުވަތަ މި މިސްކިތާ އިންވެގެންވާ މަޤްބަރާއެއްގަ. އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހަކީ އެއީ މި އުއްމަތުގެ ތަރުޖަމާނުލް ޤުރުއާން ނުވަތަ ޤުރުއާން ތަރުޖަމާ ކުރުމުގެ، ތަފްސީރު ކުރުމުގެ އެންމެ ބޮޑު ޢިލްމުވެރިޔާ. އަދި ހަމައެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭކަލުން ޢައްބާސްގެފާނުގެ ދަރިކަލުން. އަދި ހަމައެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މައްޗަށް ހެޔޮދުޢާ ކުރައްވާފަވޭ. اللهم فقهه في الدين وعلمه التأويل. އޭ ﷲ، އިބްނު ޢައްބާސްގެފާނު ފިޤުހުވެރި ކުރައްވާފާނދޭވެ. އަދި ހަމައެހެންމެ ތައުވީލު ނުވަތަ ތަފްސީރު އުނގަންނަވާ ދެއްވާފާނދޭވެ. އެފަދައިން ދުޢާ ކުރައްވާފަވޭ. އެ މިސްކިތަކީ މިއީ އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު އެ މިސްކިތުގެ ފަސްދާނު ލެވިފައިވާ މިސްކިތްކޮޅު. ބުނެވޭ ގޮތުގަ އިބްނު ޢައްބާސް ރަޟިޔައްލާހު ޢަންހު މައްކާ ދޫކުރައްވާ ޠާއިފަށް ހިޖުރަ ކުރައްވާ އެކަލޭގެފާނުގެ ޙަޔާތުގެ ފަހުގެ ދުވަސްތައް ވޭތުކުރައްވާފައިވަނީ ޠާއިފުގަ. އަޅުމެން މުޅި ހުރިހާ ޢުމްރާވެރިން ދާން ބޭނުންވި ފަރާތްތަކަށް އޮތް ފުރުސަތެއް މި. އަޅުމެން މި ޒިޔާރަތް ކުރީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަތަރު އުފައްދާ، އަތަރު ފެކްޓްރީއަކަށް، ފިނިފެން މަލުން އަތަރު އުފައްދާ ގޮތުގެ މައުލޫމާތުތައް އަޅުމެންނާ ހިއްސާ ކުރި. އަދި ހަމައެއާއެކީގަ ގަންނަން ބޭނުންވާ ފަރާތްތަކަށް ގަތުމުގެ ފުރުސަތު، އޭގެ ހަމަ އަޖުމަ ބެލުމާ އެކީގަ ގަތުމުގެ ފުރުސަތު ތަނަވަސްވެގެން ދިޔައީ. މި އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ޝައުގުވެރި ތަނެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވުނީ، މި ދަތުރުގެ ހުރިހާ ބައިވެރިން ވެސް ޠާއިފަށް އަދި ޠާއިފްގަ އަޅުމެން ޒިޔާރަތްކުރި ހުރިހާ ތަންތަނެއް ވެސް ހަމަ ވަރަށް ޝައުގުވެރި ތަންތަނެއް ގޮތުގަ ފާހަގަކުރަން. މިއާއެކީގަ ދެން އަޅުމެން އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ޠާއިފް ދަތުރު ނިންމާލުމަށް ފަހުގަ އަޅުމެން އެނބުރި މި ދަނީ ތިންވަނަ ޢުމްރާ ފުރިހަމަ ކޮށްގެން. ތިންވަނަ ޢުމްރާ ފުރިހަމަ ކުރުމާ އެކީގަ ނުވަތަ އެ މަގަށް މަގުފަހި ކުރުމާ އެކީގަ އަޅުމެން ޠާއިފަށް މި ދަތުރު މި ކުރަނީ. ޠާއިފް ދަތުރަކީ ވަރަށް ގިނަ ޢިލްމީ ގޮތުން ވަރަށް ގިނަ އަނެއް މައުލޫމާތުތައް ލިބުނު ދަތުރެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަނެއްކާ މި ދަތުރު މި ޢުމްރާގަ ވެސް އަޅުމެންނަށް މަޣުރިބް ނަމާދު ގެފުޅާ ވަރަށް ކައިރި ކުރުމުގެ ފުރުސަތު ލިބުނު ކަމަށް ފާހަގަކޮށްލަން. ޠާއިފް ދަތުރުގަ މި އަޅުގަނޑަށް އަދި އަލަށް ޠާއިފް ދަތުރު ކުރަން ފުރުސަތު މި ލިބުނީ. ކުރިން ވެސް ޢުމްރާ އަޅުގަނޑު އައި ނަމަވެސް މި އަލަށް ލިބުނު މި ވަރަށް ގިނަ ތަންތަން ބަލާލާ ވަރަށް އާ ތަޖުރިބާއެއް ކޮށްލެވުނު. ޠާއިފަށް ގޮއްސަ އައިސް މި ލިބުނު ތިންވަނަ ޢުމްރާގަ މި ޙަރަމްފުޅު ކަޢުބާ ކައިރީގަ ނަމާދު ކޮށްލަން ލިބުނު މި ހިތްހަމަޖެހުން ނޭނގެ ބުނެދޭކަށް. އަސްލު ހަމަ ވަރަށް ހިތްހަމަޖެހުން ލިބޭ، ވަރަށް ކައިރީގަ ނަމާދު ކޮށްލެވުނީމަ. އަލްޙަމްދުލިއްލާހް ހަމަ ބުނެވޭނީ. އަޅުގަނޑުމެން މި އެންމެ ފަހުން މި ނިންމާލި ޠާއިފް ދަތުރަކީ މި ހުރިހާ އަނެއް ތަންތަނަށް ބަލާއިރު، މި އަދި މިހިސާބަށް ދެން ކުރެވުނު އެންމެ ފުރިހަމަ އެއްކަންތަކޭ ބުނެވޭނީ. މިއީ އަނެއްހެން ބުނަންޏާ މި ވަރަށް ގަދީމީ ކަންތައްތަކެއް ދޯ މިއަދު ފެނިގެން މި ދިޔައީ. އަޅުގަނޑުމެން ހިތަކަށްވެސް ނާރާ ދުވަހަކުވެސް ކައިކަމެއް ފެންނާނެ ކަމަކަށްވެސް. ދެން އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅަށް މި ދިޔައީވެސް. ގާތްގަނޑަކަށް ހެނދުނު 7 ގަޑި 30ން ފެށިގެން އައިސް އަދި ކިރިޔާ މިއައީ ޢުމްރާ ނިންމާލަން ބޯކުރަން ވެގެން މިއައީ ބޯ ބާލަން. އެވެ ވިސްނާލި މި ދޭތެރެ ވީ ގަޑި. ވަރަށް ހިތްހަމަ ޖެހޭ. ނަސީބުމެޔޭ ހިތުގެ ދުޢާ.